సో ఇలాగా చెవు లాగితే కాఫ్ ఏవైనా తగ్గుతుందా అంటే అండి, ఎస్ అండి. ఇక్కడ వేగస్ నర్వ్ అని ఉంటుంది, ఇలా కొంచెం లాగుతూ ఉంటే కొంచెం స్టిమ్యులేషన్ వచ్చి వేగస్ నర్వ్ని కంట్రోల్ చేయొచ్చు. కానీ ప్రతి కాఫ్కి ఇలాగా అవ్వదు, ఎందుకంటే కాఫ్ చాలా రకాల టైప్స్లోని కాఫ్స్ రావచ్చు. ముక్కు ప్రాబ్లం వల్ల కాఫ్ రావచ్చు, గొంతు ప్రాబ్లం వల్ల కాఫ్ రావచ్చు, ఈవెన్ బ్రెయిన్లోని ఇన్ఫెక్షన్ ఏమైనా ఉన్నప్పుడు కూడా కాఫ్ రావచ్చు. ఏమైనా బ్రెయిన్ నుంచి ముక్కుకి నీరు కనెక్షన్ వస్తుంది, సిఎస్ఎఫ్ రైనోరియా అన్నది. ఆ నీరు బ్రెయిన్లోంచి నీరు వచ్చేస్తూ ఉంటుంది అన్నమాట, దానివల్ల కాఫ్ రావచ్చు. ఆర్ ఏమైనా టాన్సిలైటిస్ అయినా, ఇన్ఫెక్షన్స్ ఇక్కడ ఏమైనా ఉన్నా, ఆర్ ఇంకోటి గ్యాస్ట్రైటిస్ ఉన్నప్పుడైనా కాఫ్ రావచ్చు, ఆర్ నరాల వీక్నెస్ ఉన్నప్పుడు కూడా కాఫ్ రావచ్చు. ప్రతిసారి ఇలా చెవు పుల్ చేస్తే కాఫ్ తగ్గుతుందా అంటే ఇంపాసిబుల్.